సద్దుల బతుకమ్మ వచ్చేసింది. నువ్వెంత ముద్దుగా రెడీ అయ్యావో చూడలేకపోతున్నాను. నీకిష్టమైన నీలిరంగు చీరే కట్టుకున్నావా? తెల్లారే వరకు బతుకమ్మ ఆడుతూ ఉన్నావా? నీ ఫోటో చూసి నేను సంతోషపడతానని తెలిసినా ఒక స్టేటస్ అయినా పెట్టవుగా నువ్వు. నేను కేవలం నీ పాస్ట్ అయిపోయాను కదా. అప్పట్లో మనం మాట్లాడుకున్న ఇలాంటి ఒక రాత్రి ఎంత అందంగా ఉండేదో గుర్తుందా నీకు? నీ స్నేహితురాలు పిలిచినా బతుకమ్మ ఆడటానికి వెళ్లకుండా నాతో మాట్లాడుతూ ఉన్నావు. అది కూడా కేవలం నాపై ఉన్న ఇష్టంతో నాతో మాట్లాడాలని నీకుంది. కానీ సంవత్సరం అయ్యేసరికి అంతా మారిపోయింది. వేరే ఎవరి కోసమో నన్ను ఒంటరిగా వదిలేసి వెళ్ళిపోయావు. అక్కడ నువ్వు సంతోషంగా ఉన్నావా? నేనిక్కడ ఒంటరిగా బతుకమ్మ వేడుకలు చూస్తూ నిన్ను గుర్తు చేసుకుంటున్నాను. ప్రతి పువ్వులో నీ చిరునవ్వు కనిపిస్తుంది. ప్రతి పాటలో నీ గొంతు వినిపిస్తోంది. నువ్వు చివరిసారి నాతో మాట్లాడి ఎన్ని రోజులైందో తెలుసా? నువ్వు నన్ను వదిలేసి వెళ్ళిపోయి ఎన్ని నెలలైందో గుర్తుందా? కానీ నా ప్రేమ ఇంకా అలాగే ఉంది. అది మాత్రం నీకు తెలియదు. నీ వల్ల నేను ప్రేమించడం నేర్చుకున్నా. కానీ నిన్నెలా మర్చిపోవాలో ఇంకా నేను నేర్చుకోలేను. ఈరోజు నీ పక్కన నేను ఉండాలి, కానీ వేరే ఎవరో ఉన్నారు. నా జీవితంలో నువ్వు తప్ప ఇంకెవరు రాలేదు, రాలేరు కూడా. చివరిగా ఒక్క మాట బంగారం. ప్రతి సంవత్సరం బతుకమ్మ బతుకుతుంది, కానీ నా ప్రేమ మాత్రం చచ్చిపోయింది. మళ్ళీ వచ్చే ఏడాది కూడా బతుకమ్మ వస్తుంది, కానీ నువ్వు మాత్రం ఇంకా ఎప్పటికీ నా జీవితంలోకి రావు. నువ్వు లేని ఈ పండగ నాకిప్పటికీ తీరని శాపం లాంటిదే.